ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ޒުވާނުންގެ ހިތްވަރުގެ ރައީސް މުޙައްމަދު އަޒްމީލް އިންޓަނޭޝަނަލް ޔަންގް ޑިމޮކްރެޓިކް ޔޫނިއަންގެ ވައިސް ޗެއާމަންގެ މަގާމަށް ހޮވިއްޖެ. އައިވައިޑީޔޫގެ ވައިސް ޗެއާމަންގެ މަގާމަށް އަޒްމީލް ހޮވިވަޑައިގެންނެވިކަން އަންގާ އައިވައިޑީޔޫގެ ޗެއާމަން ޖޭސަން ފްރެޑްރިކް އެމޯޓް އަޒްމީލަށް ފޮނުއްވެވި ސިޓީގަ އަޒްމީލަށާ އެމްޑީޕީއަށް ވަނީ މަރުޙަބާ ދަންނަވާފަ. މޯލްޑިވްސް މާކެޓިން އެންޑް ޕަބްލިކް ރިލޭޝަންސް ކޯޕަރޭޝަން، އެމްއެމްޕީއާރްސީގެ ކޮރަޕްޝަންގެ މައްސަލާގަ ހިމެނޭ ކަމަށް ބުނެ ފުލުހުން ހައްޔަރުކޮށްފަވާ ހާމިދު އިސްމާއިލް ހާމިދު ސޭޓްގެ ބަންދުގެ މުއްދަތު އަނެއްކާވެސް އިތުރުކޮށްފި. ފުލުހުންގެ މީޑިއާ އޮފިޝަލް ވިދާޅުވީ، ފަސްވަނަ ފަހަރަށް ހާމިދުގެ ބަންދުގެ މުއްދަތު ކްރިމިނަލް ކޯޓުން އިތުރުކޮށްދިނީ މިއަދު ކަމަށް. ހދ. އަތޮޅުގަ ސަރުކާރުން ތަރައްގީ ކުރާނެ ކަމަށް ބުނި ރިސޯޓްތައް ނުހެދި ލަސްވަމުންދާތީ، އެކަމުގެ ކަންބޮޑުވުމާއެކު އެއަތޮޅު ކައުންސިލްތަކުގެ ހުރިހާ ރައީސުން މާލެ އަންނަން ނިންމައިފި. ކޮރަޕްޝަނަށް މަގުފަހިވާ ގޮތަށް ރައީސް ޢަބްދުﷲ ޔާމީންގެ ޅިޔަނު މުޙައްމަދު މަނިކު އެއްލާދޫ މަނިކަށް ނަސަންދުރަ ޕެލަސް ހޮޓެލް ތަރައްގީ ކުރުމަށް ދިން މައްސަލާގަ ކުރީގެ ނާއިބް ރައީސް އަޙްމަދު އަދީބްގެ މައްޗަށް ދައުވާ ކުރުމަށް އެދި މައްސަލަ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހަށް ފޮނުވައިފި. ނަސަންދުރަ ޕެލަސް ހޮޓެލް ތަޅާލާ އެތަން ޒަމާނީ ފެންވަރަށް ތަރައްގީކުރަން ކޮރަޕްޝަނަށް މަގުފަހިވާ ގޮތަށް ރައީސް ޔާމީންގެ ކޮއްކޯފުޅު މުސްލިމާ ޢަބްދުލް ޤައްޔޫމްގެ ފިރިކަލުން މުޙައްމަދު މަނިކާ ހަވާލުކުރި މައްސަލާގަ އަދީބްގެ މައްޗަށް ދައުވާކޮށްދިނުމަށް އެދި ފުލުހުން މައްސަލަ ޕީޖީ އޮފީހަށް ފޮނުވާފަވަނީ އާދިއްތަ ދުވަހު.